เราปังเต้จีใบนันนาตามโมโม่ตัวนี้คลาสิปัดมาอาถุมนานในมาสดีเออนี่ต่างหากอันนี้จิงการทอจียงอาถุมนาเป็นกินในจินตัวนี้ค่ะอันนี้จิกจียงอาถุมนาเป็นในดีเอออันนั้นมีชีวะเลยเย็นคมดีขาดนิทุ่มโอตัวป้าเน็กดิ้งอันนอหนพิอาคักกี่ปากมามาฮียายอันเตะหนวัลโจลสักินเจสูมินินคนเย็นฮีอาเมนคาร์มาซาค่ะอิสินลายดอตนาติของคิดองโมตุนยาค่ะไว้เตะเอ็ดกิ้งนานในจวัลลีอาโซไบเบิลมินเตะทุกคนรู้ยางาตันกิจลินจินตุนยาค่ะงาเต็งเลเอ็นกิกเดียงาบ้านะสมตันเอ็นกิกเอจิลนนดีนาปังเตียนน้ำมันเต้าโม่ก็ค่ะคุณต้มจีคนเปดีทายสับกะจิจังวะค่ะเอคุณเบฮิไม่นนดงจัดดูว่าไว้สุงะดอกน้ำมาซานังกวนอหุนโบลาทายสับปัทยานินปัทยานินอดังบังอโบลาทายสับปัทยานินบังกิมาบอลดอกนาทุมนาปัทยานินนังเละทิลดังเต็งเลี้ยงบังเสียกับโบลาเฮียตามสักอามาทุปีนาดีเงินเซียมโรเตลซาลามาไบเบิลมินเตะงาตันกิสิลมุเลไวเพนรีวิชั่นต้มจิกเนดีโองาตันเตะโนตุเกียนคอมดิ้ง 1, 2, 3 Genesis, ExodusLeviticus, Numbers, Deuteronomy. Tunia aban sim sugdon de oh kachi na lung nungon zuyo no Joshua. Joshua. Vaihomite. Ruthi. Samuel khatna. Samuel ni na. Tano to gen kom de oh khatve. 1, 2, 3. Joshua. Vaihomite. Ruthi.Samuel khatna, Samuel ni na. Toa abulapata Genesis sapat, Samuel ni na tan ten, huay teng sil de. Gien kom ding, 1, 2, 3. Genesis, Exodus, Leviticus, Numbers, Deuteronomy, Joshua, Vaihomite, Ruthi, Samuel khatna, Samuel ni na.นาวปังเตะให้เปลี่ยนนูนูป้าป้าเตะโตอินะทำไว้เปลี่ยนอะไรสิลุนละสมนัตันอนาบายหัดสมุนอ่ะให้เปลี่ยนค่ะอีเท็กซ์บุ๊กูเปลี่ยนเลวจินอนุ่งลำอ่ะ page 37 อ่ะอมเดียวเฮ้ยตุนุเฮ้ยนุ่งซุยสมเลนิเตเล่จานลำอ่ะกิจิลข้าเจกินจินตุนิเล่อีจิลปีไลอ่ะนาวปังเตะโอเคนาวปังเตะก็จีนนุ่งมันซุยอ่ะNung zui som le ni te min gen ding. Simeon Peter. Andrew. Jacob. Johan. Philip. Thomas. Matthai. Jacob Alphaitapa. Thaddai. Simeon. Bartholomai. Judas Iscariot.ตัวนู้ตัวขัดวิญญาณคมเดียวยายเปลี่ยนเลยนะซิมมูตุเล่เท็กซ์บุ๊กอะ page 38ตาโอเมียวนู้นูป้าป้าเตโตอันซิมคมดีนะอีกเงียนทักทักให้ตัวขัดวิญญาณคมเดียง 1, 2, 3 Simeon Peter Andrew Jacob Johan Philip Thomas Matthai Jacob Alphai Tapa Thaddai SimeonBartholomai, Judas Iscariot. Siam letel. Tunia ka, isin lay di pianu bangaci kenan gian lay lodi. Napang ti textbook na enzelu ya, na etule ka, tunia isin lay di uka. Pito. K
Hiu, yes, dig. My take her and come non the old bangati, how to pan up on gain the year, taking an eye new one. Now, Pante, Tunia is in lighting, Piakipan, Paul, Tantu, is in Maha, Lahat. Ta itang tu to kya kitwa la to matom khat kamuding jesu kumpi pa chila silma sa di ong kamuding jesu kumpi pa kamuding jesu kumpi pa kamuding jesu Ama muton tungning Tungayin ama muning Jesu kumpipa Tungayin ama muning Jesu kumpipa Tungayin ama muning Jesu kumpipa Ama muton tungning Kamuning Jesu kumpipa Kamuning Jesu Ama muton tungning Baibula ama muning Jesu kumpipa Baibula ama muning Jesu kumpipa Baibula ama muning Jesu kumpipa Ama muton tungning Kamuding Jesu kumpipa Kamuding Jesu kumpipa Kamuding Jesu kumpipa Ama muton tungning Maybe tunga hong pai ding Jesu kumpipa Maybe tunga hong pai ding Jesu kumpipa Maybe tunga hong pai ding Jesu kumpipa Ama muton tungning Kamuding Jesu kumpipa Kamuding Jesu kumpipa Kamuding Jesu kumpipa Ama muton tungning Kumpite kumpipa di Jesu kumpipa Kumpite kumpipa di Jesu kumpipa Kumpite kumpipa di Jesu kumpipa Ama muton tungning Kamuding Jesu kumpipa Kamuding Jesu kumpipa Kamuding Jesu kumpipa Ama muton tungning Napangte tuni kha pol tanchin kigende hi o hai pol tanchin kha nunu papa tien honi lu tu le kha I nasepte bungkwa changkha tapan changguk tanaleng mo theiding inchin bungsom le thumna changkwa na ale isinlai tokisai mo theiding a hi tunia pol tanchini gen dekha pol akichi ma kha ama min kha sol a hi ona pangte sol kha mi bang chi bang mia chi changa kha ama kha mi ki hoi sakle mi ki dei khop azo ging tu te kha soi dia mansa gi ye hi sol kha tarsis gama piang in chin wai hun lai tarsis a piang ichi te kha amaule ki koi sang na khat nei on chin amaule kha anaki thopi sako mam sol kha ki sa khomi sakin chin jesu nung zui ten tan chin hoi khong again chang wa kha solin amau bang chia ge na ichi le amau kha zuaw thu thang gen chiang ngo injin zaw su zaw thu thang gen ti kha mat ding le godna si tan pha godna ti le pe pe dia man a panana la mom ni khat apian thang ma kha jesu nung zui ti kha damaska gama o omu chi thu za injin ama le hoi damaska gam zuana va pa injin nung zui te va man dia kisa wai ong pai la ya kha damaska lam hong zota kha lampia vak thupi mama in hongsal in chin ama le
วายะค่ะอักปุอักคิมกี้งะวากินสัลอามาเลอวากะฮาร์ดลมาอามาเฮลตุนุวากวากทิลวากเป็นเป็นนะเทียนเกนดิเล่ทิลวากเป็นเป็นโหไลท์ไลท์อิเล็กทริกบัลบ์ไลท์เดวายวากเฮลตุนุวายวากสามว่าไฮไลท์เดนค่ะอันสัลคักเจงะจูเอกิฮักเทไลมาเล่เฮลเลียตัวเฮียะปอลโซลินักตัวเปลี่ยนขาวากชิลามวากติงติงแล้วก็เลี้ยวากเปลี่ยนเปลี่ยนเพียลเลยไว้ในสัลข่ายจินมาเลยปูตบอาศักดิ์ตัวน่าปันปูเขียนจินโอ่งขัดใจจินว่าอย่าโอ่งยินบังอาเกียนจิเลโซลโซลบังอาเดียบังเดียนั่งหันโซยน่ะเฮียจ้าโอ่ใจจินมั้งโซลินเล่เล่าลอยจินตัวป้ากวนน่ะเฮียจ้าดงจิเลอาโอ่งเป็นินข้าดงกิกนอนจินตัวป้าน่ะโซยเจสูจริงจริงว่าอินค่ะจะตัวป้าน่ะสวยเจสุก็ฮีจะดงเมื่อปอลเล่เลี้ยงเล่ลำดังสกอมาตัวป้าบางเสียมดีงาคนเดินนะฮิ้มจริงจริงตัวป้าน่ะเกี่ยงอ่ะทวินล้านขบียาลูดินหุ่นจริงน่ะฮีดิ้งฮิลินน่ะอมดิ้งจีว่าทุส่วนเล่ค่ะทวียากิสายจริงอาหงทุตักค่ะอามิดมีลลำหงเทอาวากเปลี่ยนข้าของมังตาจิเลอาฮากาเลอามิดเต็งเต็งงงมียลอามุเทนาเบย์ตามั้วน้าบางทีน้ามิตุขัดเบย์ซิวเลยเฮาตุนูนังเลนัสซินดิเลบางวากิมุเทแล้วมั้วเลยมิติสิงจ้าไว้ด้านอาคาปอลมิดมุเทนาเตเลของมังเวกตามั้วสโอลมุเทนาเลของมังเวกตาน้าบางทีหักเทตาก่อนพูดจากครับปัทยานินทัวพยักบังอาอมาเลดามัสกาขวาปีลูตาของอมินจินนิทุมสุงมองมองข้าอมันขวาเลมุเทโลบังมาเนียโดนเทโลพูดจากอมินจินว่าอย่าไว้ขวาดามัสกาขวาอมอันนี้สกิจเยซูนงจุยเตตันจินหอยเกียนขัดอันอมินจินตัวปันอันนี้สกิังข้าอเมงมุนดานะทวินลานกงซิงตังอจิวาโฮอินลาจูดาสอินาเตอร์ซัสโคมีอามินโซลกิจิวกันเฮียินจ่าตัวปันอันนี้สกียงทูปยาอินจินสวายุนไลค่ะโซลินเลเมงมูนาอันนี้อินจินมีขัดอันนี้สินค่ะอามิดวางนาดีงาอตุงาขุดอังกเลขขโมเทนาเปลี่ยนห้องอมกิกดิจิอันนาเทเทคโคลนาอันนามุสังเมื่อปฏิเดตตัวปันค่ะหัวจ่าอันนี้สินเลอีปฏิญาณแกงอาคาอีตบเอตบปาโซลกิจิกิ่งตูนัตันจินหอยเกียนเตะซอยกีเกปาซอยเดียมันซากีเกปาคาฮีดัมดิงานนโซลจิของคาอามันเลอันง่ายเสียมโลอามามีมังมีมังไงตัวนะอามาไงตัวนะคานาเทียมโลฮิเลเลอามันคาทุมังตะกะตบปาจิคาอามาซอยตุดีฮินาเซนปีตัวปานอโซลเจ้าค่ะทุ่มังตะกวักวานินจินโซลวามวยจินโซลตุงค่ะอาขุดวังไงจินโซลมุขมุเทนะค่ะหงอมกีตาเมื่อหัวใจหุ่นบางตันเฮียมค่ะโซลินค่ะนงจุยตีละกับหุ่นนันจังอินจินบัพติสมาของหงตังหัวใจอามาเลค่ะปัทยานวันจัดหอยอาจปัทยานาเดียกิปุ่มเปียกตันจินหอยเกนตัวนี่ดังอ่ะอีนงจุยเตะกดกีเกปาขาตัวอหินหัวหงกิเฮกินจินนงจุยเตะต่อเสียมโคมตันจินหอยปะเทียนทูเกนโคมามิสนารีนาหงเสียมตาฮีตัวเนี้ยอินอีสินไลวะขาเยซูคริสต์ในเตะเยซูคริสต์ในตักเตะขาอหินหัวกิเฮกเมื่อปอลบังเลอหินขลุยเอียตาเลขานงจุยเตะบังนั่นสัตตะกะอันนั้นซอยสั่งเมื่อนงจุยเตะบังจวบทุเกียนจียงโง่ปาขาปัทยานินอาหงเฮกจียงขาจวบทุเกียนอจิจวบทุเกียนจีจีปันขาไว้อัฐุเตะมาปัทยานทุเตะมาขามีมุนตัวอ้อมตัวมาอมตีจียงตันจินหอยเกน่าหุ่นเตะหงจังตายเฮอบานาขาสินไหลดิวขาปอลตอนเซมคมคาร์ตาสกิจีอามาเลตันจินหอยเกน
คาร์ตาสิจิคะอิไลเสียงทวะคะมุนตะมาเลกิมุคนเลาหม่อคาร์ตาสนาวปังตินะซะคังงิวฮยาอนาจามเตียวเนาะเอปาวะคะกวยเตียนกิจิฮิออคาร์ตาสคะโพลตนะเซมคมกินอมมามาอามาคะปิลลาปิลปิลนาเลียงอันนี้อาจจะเนลามาเลียงอันนี้อันนี้มาขัดอันนี้อันมาขาปอลนั่งเสพติดของอามูเจียงอ่ะอามาเลียอีทัดเท้าทันวามินจินเยซูคริสต์ตันจินหอยเกนเดียขามุนตัวมาจินกวลห้องจินนาอาขากิ่งเล่ามีตั้มตักเตลีห้องตัวอามันขาโกนาจิตตัวมเตลีห้องตัวอามันกิ่งเล่าเตลกะตังทุพาอวิเกียนเจียงค่ะกิ่งเรามีเตเล่หดดำนาของของตังโอเยซูคริสต์ค่ะหดดำป่าของสังโอหม้ออามาค่ะกี้อะกิปุ่มเปียกอันนั้นเสพนาอาค่ะจิตตะกะกุกัลตะกะนาวเสียมเจลินจินนิขัดค่ะเยซูคริสต์ตันจินหอยเกียนเดียเอเธียนะวักวานินจินเอเธียนมุนอตุงาค่ะอามีเตียนค่ะนั้นสัตตะกะอามาอันนั้นโซยหม้ออันนั้นโซยสาวสว่างคงอันนั้นเดียงมันไหวจะคงทว่ากินจินอาจสว่างอันเดียงจะว่าค่ะอามาค่ะไม่อาหารลุโมไม่เฮ้ยตุนุไม่สานะสายะเกณฑ์ดิลเกณฑ์ดิลคงอันกิดจะอีกคนที่จะว่าหิคักเลยสามเลยไหวจะสร้างอะไรทุบปีโจไม่อันเลียนกี่หาลคมนั่นมันนะค่ะอามาค่ะตัวคาร์ตัสเป็นค่ะไม่ละกันเดียงรู้ตุนจินหัวจะอามาค่ะหงสีเยซูคริสต์อดีกินอมินจินอามันค่ะอาหินนาเลงตานปอยสโลอามาค่ะมาร์ตาระหงสีอาฮีตุเนียเอเตียนเลงกิ่งตุตักตักอีฮีเลสีตันพาเยซูนุงจุยเดียอิมันกีเยดิงอาฮีนาวบังเตตุเนียอิสินไลโอใหญ่ตันอาฮีอมนวาน